안녕하세요. 부자로봇파크의 정희찬입니다. 오늘은 드릴링 머신입니다. 드릴링 머신은 땅을 파서 석유나 그런 걸 캐내는 건데요. 여기 있는 뾰족한 드릴로 땅을 파는데 여기 고속모터로 돌아가면서 여기 있는 추로 이렇게 돌아가면서 땅을 파는 거예요. 근데 이게 잘 안 움직이기 때문에 이거 돌아가는 것만 보여드리겠습니다. 자, 그러면 실행해 볼까요? 자, 일단은 험난한 지역을 갈 수도 있기 때문에 바퀴는 캐터필러고 모터는 4개입니다. 잘 돌아가네요. 이렇게 땅을 파는 겁니다. 이거 시끄러운 소리가 나기 때문에 여기서 이렇게 오이 아야야야야야야야야야야 이렇게 됩니다. 이제 안 되네요. 자, 그럼 어쨌든 여러분 안녕.